AI와 대결 중인데 마법 사운드 차이. 반갑습니다. 사운드 트롤입니다. 이제 던전에 마법을 넣어야 하는데 여러분들의 의견이 필요한 상황입니다. 장르가 다크 판타지인 만큼 느낌 있게 가고 싶은데요. 1번 기본적인 불을 다루는 마법으로 갈지, 2번 죽은 자를 일으키는 구두술 마법을 할지, 3번 심연을 다스리는 어둠 쪽 공허 마법을 할지, 4번 반대로 밝은 느낌의 빛의 마법을 갈지. 어떤 마법을 만드는 게 좋을까요?